าอาหารไปในตั๋ว ไปดูก๋านละเล่นต่างๆ ไปหน้างาน มีงานมหรสพต่างๆ เนี่ย เขาก็ไปดูนะ เมื่อไปดูแล้ว เขาเนี่ยเกิดเนี่ยนะครับ มีสติพิจารณานะครับ มีสติพิจารณาก็ เอ๊ะ ว่าคนเฮาเนี่ย มันก็บ่เกิน 100 ปี๋นะ ก็จะต้องนั้นต๋ายไป เนี่ย นะ เฮาก็ควรจะทำอย่างใดดี อันนี้มันเป๋นก๋านเปิ้นกั๋นศึกษาในธรรมชาติต่างๆ ตี้เปิ้นประสบก๋ารณ์มา อันนี้แต่ว่าแล้วนี่เปิ้นก็อันมาแล้ว สร้างบุญสร้างกุศลมาแล้ว สะสมบุญสะสมกุศลมาแล้วนะ มีอินทรีย์ตี้นั้นแล้ว อินทรีย์ตี้แก่กล้า ทางด้านต๋า ทางด้านหู ทางด้านจมูก ทางด้านลิ้น ทางด้านก๋าย และทางด้านจิตใจ๋เนี่ย มีอินทรีย์เนี่ย แก่กล้าขึ้นแล้ว เพราะว่าเปิ้นได้สะสมบารมีมา ในเมื่อนั้นแล้วเปิ้นก็ว่า เอ๊ะ มันบ่อันนะ มันบ่อาจเป๋นสิ่งตี้จะจีรังยั่งยืนนะ อย่างเต้าใดนะ เขาก็อ่านว่า เอ๊ะ เราควรจะไปแสวงหาต่อไป จะต้อง จ๋ำเป๋นตี้จะต้องออกแสวงหา เนี่ย อันนี้ก๋านเขาฮู้ด้วยธรรมชาติตี้ได้ประสบด้วยตั๋วเองเนี่ย ในเมื่อจากนั้นเขาก็ปากั๋นนะ ปากั๋นไป อันนี้สองสหายนะ อุปติสสะกับโกริตะเนี่ย อุปติสสะกับโกริตะเนี่ย แล้วก็ไปนะ เรียกว่าพากั๋นไปอยู่ในสำนักของสันทรายเนี่ย สันทรายปริพาชก สมัยนั้นก็เหมือนว่ามีจื้อเสียงนะ มีจื้อเสียงคนนะ ก็ไปนะ นั่นกั๋น คนก็ไปศึกษากั๋นเป๋นจ๋ำนวนมาก แต่ว่า พูดน้อยก็ กับโกริตะนี่นะ เขาก็นั้นอยู่แล้วว่า เอ๊ะ ไอ้นี่นะ ตี้เปิ้นสอนอย่างนี้นะ มันบ่ใจ้เป๋นตางนะ บ่ใจ้เป๋นตางตี้จะหลุดพ้นนะ มันยังเป๋นตางตี้ยังบ่หลุดพ้นนะ เขาก็ออกจาก ลาอาจ๋ารย์สันทรายปริพาชกไปนะครับ นะ ไปเนี่ย นะ เขาก็นัดหมายกั๋นนะ สองสหายเนี่ย อุปติสสะกับโกริตะเนี่ย เขาก็ว่าใผได้โมกขธรรมก่อนนั่นนะ ก็หื้อมาบอกหื้อกั๋น นะ หื้อมาบอกหื้อกั๋น แต่อุปติสสะเนี่ย เขาก็ไปตาง นะ เรียกว่าแยกตางกั๋นไปแล้วนะ เขาก็ไปเนี่ย ไป ต๋อนนั้นสมัยนั้นมันก็ พระพุทธเจ้าเปิ้นก่ำลังเผยแผ่ศาสนา เอาสาวกนะ ตังหลายเนี่ย สาวกตี้เปิ้นได้นั้นของเปิ้นน่ะ ตี้เปิ้นรวบรวมได้ของเปิ้นน่ะ เปิ้นก็เอาหื้อไปเผยแผ่เนี่ย แล้วก๋านไปนั่นน่ะ ตี้พระพุทธเจ้าเปิ้นได้บอกหื้อกับสาวกเหล่านั้นน่ะ เฮาอย่าไปเป๋นคู่นะ เฮาอย่าไปกั๋นเป๋นคู่ คือไปแต่ละองค์ละองค์เนี่ย ไปคนละ นะ ตี้ละตางเนี่ย ไปเผยแผ่เนี่ย อันนี้ แล้วสำหรับเนี่ย อันนี้ สาวกของพระพุทธเจ้านั้นคือ จื้อว่า นับดูเนี่ย เฮานับดูเนี่ย สาวกของพุทธเจ้านี่ คือ มีอัญญาโกณฑัญญะ นะ วัปปะ ภัททิยะ มหานามะ อัสสสิ เนี่ย พระอัสสสิเนี่ย นะ พอดีเนี่ยไปเนี่ย อุปติสสะเนี่ย เปิ้นก็ไปพบพระอัสสสิเนี่ย ดูแล้วเนี่ย ว่า เอ๊ะ ท่าทางอะหยังนี่นะ น่าเลื่อมใส ดูกั๋นเนี่ย เดินกั๋นอะหยังกั๋น ท่าทางน่า นั้นดีนะ เปิ้นว่าคงจะมีนะ คงจะมีอันนี้ อัสสสิเนี่ย คงจะมีไอ้นั้นอย่าง คงจะเป๋นตี้ น่าจะฮู้ธรรมอย่างนึ่ง อันนี้ในเมื่อหันแล้ว เปิ้นก็ดูแล้วก็เปิ้นก็ต้อง กว่าจะเข้าไปหา กว่าจะนั้นนี่ก็ต้องไปเป๋นผู้ฮับใจ๊หยังต่างๆ ฮับใจ๊หยังต่างๆ เนี่ย แล้วก็ ขอพระอัสสสิเนี่ย แสดงธรรมหื้อ แสดงธรรมหื้อ แต่พระอัสสสิเปิ้นก็ นะ เปิ้นก็นั้นอยู่นะ เปิ้นก็ บ่อยากจะนั้นเต้าใดเนี่ย ตี้เปิ้นได้ฮู้มานี่ก็ บ่ได้ฮู้อะหยังเต้าใดนะ แต่ว่าเปิ้นเอาขอเอาเนี่ย เอาเพียงหัวข้อเนี่ย นะ อุปติสสะเนี่ย ขอพระอัสสสิ บอกแต่หัวข้อเนี่ย หัวข้อนี่ก็คือว่า ธรรมเหล่าใดเกิดแต่เหตุ เกิดแต่เหตุนะ พระศาสดาย่อมตรัสเหตุแห่งธรรมนั้น เนี่ย อันนี้ ธรรมเหล่าใดเกิดแต่เหตุ พระศาสดาเนี่ยย่อมตรัส อันนี้นะ เพียงหัวข้อเนี่ย อุปติสสะเนี่ย หรือว่าสารีบุตรเนี่ย เปิ้นก็ฮู้แล้วว่า หัวข้อตรงนี้อะนะ นะ เหมือนกับได้ดวงต๋าเห็นธรรมแล้วนะ เนี่ย เพียงแต่ได้ฟัง นะ พระอัสสสิได้ นะ กล่าวเนี่ย เปิ้นก็ดวงต๋าเห็นธรรมแล้ว หรือว่าได้ฮู้ธรรมแล้ว ได้ฮู้ธรรมแล้ว อันนี้ แล้วก็ว่า เอ๊ะ แต่ว่าเฮาเนี่ย ก็ต้องถามเถิงนะว่า พระศาสดาเนี่ยเปิ้นอยู่ตี้ไหน นะ พระพุทธเจ้าของเฮานะ เนี่ยอยู่ตี้ไหน พระอัสสสิเปิ้นก็บอกนะ บอกพระพุทธเจ้าอยู่ตี้นั่นตี้นั้น แล้วเนี่ยบางวันเฮานี่ได้ผูกพันกับเพื่อนนะ คือโกริตะเนี่ย ดังนั้นก็จ๋ำเป๋นจะต้อง ไปต๋ามหาพระโกริตะนะ หรือว่าพระโมคคัลลานะเนี่ย ตี้เป๋นสหายกั๋นเนี่ย นะ เขาก็ไปต๋ามเนี่ยนะ ต๋ามนั้นก็ไปต๋ามหาพระ โกริตะ หรือพระโมคคัลลานะ ในเมื่อ เพื่อนหันเพื่อนแล้วก็ว่า โอ้ คงจะมีอันอย่างดีนะสักอย่างนึ่งเนี่ย นะ แล้วก็ได้บอกหื้อกั๋น พระอุปติสสะก็บอกหื้อพระโกริตะ เนี่ย ในเมื่อบอกแล้วเนี่ย เพียงหัว ธรรมหัวข้อเนี่ยนะ ตี้ว่าเนี่ยนะ นะ ธรรมเหล่าใดเกิดแต่เหตุ พระศาสดาย่อมตรัสเหตุแห่งธรรมนั้น อันนี้ นะ นี่เฮา เนี่ย พระ นะ โมคคัลลานะนี่ ก็ได้ดวงต๋าเห็นธรรมแล้ว อันนี้ขั้นดวงต๋าเห็นธรรมนะ แล้วก็ว่า เอ เฮาก็ยัง บ่ลืมนะ บ่ลืมบุญคุณของอาจ๋ารย์ ตี้เกยได้อยู่ได้หยังมา ฉะนั้นเฮาจ๋ำเป๋นจะต้อง ไปหาอาจ๋ารย์ก่อน ไปหาอาจ๋ารย์ สันทรายเนี่ย ปริภาชกตี้เกยพักอยู่สำนักเขาอะหยังเขาเนี่ย แต่ว่าอาจ๋ารย์สันทรายนะ เปิ้นกั๋นนั้นนะ เปิ้นมีทิฐินะ เปิ้นบ่ยอมลดความทิฐิของตั๋วเองนะ เปิ้นบ่ยอมลดทิฐิมานะของตั๋วเอง ถือว่าตั๋วเองเป๋นนึ่งเหมือนกั๋นนะ ในตี้สุดก็ นะ พระสารีบุตรเนี่ย เปิ้นหันของเปิ้นแล้วนะ เปิ้น เข้าใจ๋ของเปิ้นแล้วนะ เปิ้นก็ว่าเฮาจ๋ำเป๋นจะต้องลาอาจ๋ารย์ไปก่อนนะ แต่ก็ก่อนตี้จะลาไปเนี่ย มันก็อันอยู่นะ มันก็ต้องเรียกว่าซักไซ้อะหยังต่างๆ อยู่นะ ว่าควรตี้จะ นั้นอย่างใดเนี่ย เปิ้น อันนี้ต๋ามความนั้นของเปิ้นแล้วเนี่ย คือความเห็นธรรมเนี่ย ดวงต๋าเห็นธรรมเนี่ยนะ มันหันแล้ว หันแล้วเถิงความ ถูกต้องในความตี้จะหลุดพ้น อันนี้ แล้วเขาก็ออกจาก สันทรายไปเนี่ย ปากั๋นไปเนี่ย ท้อง นะ ต๋ามนั้นแล้วก็พร้อมตังบริวารของเปิ้นก็มีนะ อุปติสสะกับโกริตะเนี่ย เปิ้นต่างคนต่างมี เรียกว่ารวมแล้วมันมีบริวารกั๋น ในเมื่อหัวหน้ามันไปแล้วนะ ลูกน้องก็ต๋ามไปละ ลูกน้องก็ต๋ามไป เหลือแต่ สันทรายเนี่ย ซึ่งเป๋น คณาจ๋ารย์ตี้นั่นก็ นะ ห่างจากลูกศิษย์ลูกหาก็ เลย นะ บ่มีใผตี้จะนั้นอยู่แล้ว ดังนั้นอันนี้ก็เป๋นเรื่องราวเนี่ย นะ ตี้จะต้องศึกษา เอามาพิจารณาว่า ก๋านตี้เนี่ย อันใดจะเป๋นโมฆะธรรมเนี่ย ตี้ธรรมตี้จะหลุดพ้นเนี่ย ในตี้สุดแล้วเขาก็ปากั๋น ไปเนี่ย ไปยัง หา พระพุทธเจ้า ไปหา อันนั้นต๋อนระหว่างนั้นก็ พระพุทธเจ้าก็คงจะมีอยู่ตี้ นั่นนะ รัฐ เรียกว่าอยู่ตี้สวนไม้ไผ่นะ สวนไม้ไผ่ หรือว่า นะ เวฬุวันนะนะ เวฬุวันนะ แล้วก็มา พระพุทธเจ้าเปิ้นก็ นะ ได้เหมือนกับหันสาวก หัน เรียกว่าเนี่ย หันนะ สองคนนี่แหละ อุปติสสะกับโกริตะเนี่ย แล้วก็เนี่ย นะ ผู้ติดต๋ามอีกนะ ในเมื่อเข้าไปหาแล้วอย่างว่าเนี่ยนะ นะ มันก็อย่างว่าในเมื่อนั้นแล้วเปิ้นก็ พระพุทธเจ้าเปิ้นก็ต้องฮู้ละว่า อันนี้แหละจะต้องเป๋นนั้นของเฮาแล้ว จะต้องเป๋นมือซ้ายมือขวาของเฮาแล้ว ตี้สำคัญนะ ผู้ตี้สำคัญนะ พระสารีบุตรเนี่ยก็เป๋นผู้ตี้เลิศตางปัญญานะ ตางปัญญา แต่ความว่า อันนี้เฮาก็ต้องศึกษานะ เรื่องเนี้ย พระสารีบุตรเนี่ยเฮาก็ต้องศึกษา ว่าปัจจัยเนี่ยความตี้ว่าคนมีปัญญาเนี่ยนะ แล้วก็ปัญญาเนี่ยกับศรัทธาเนี่ย จะต้องนะ มันต้องควบคู่กั๋นนะ นะ บ่หื้อมันหย่อนกว่ากั๋นนะ ถ้าศรัทธามาก ปัญญา น้อย กับจะทำหื้อ มัน ไอ้เนี่ย นะ ความตี้ว่าศรัทธาในความเจื้อ บ่มีความเจื้อโดยบ่มีเหตุผลเนี่ย มันก็ใจ๊บ่ได้นะ แต่จะต้องมีปัญญากำกับเนี่ย ถ้าปัญญามากเกินไปเนี่ย บ่มีความเจื้อเนี่ย มันก็นั่นอยู่นะ คนถ้ามีปัญญามากเกินไปนะ มัน บ่มีศรัทธาเนี่ย มันก็ยังนะ เอาอย่างว่าเนี่ย คนเราเนี่ย บางทีเราก็นั่นอยู่ เรื่องนี้ เรื่องศึกษา เรื่องอะไรเนี่ย นะ ก๋านปรับ นะ ปรับอินทรีย์นะ เปิ้นว่าปรับอินทรีย์หื้อมัน สมดุลกั๋น สมดุลกั๋นนะ อันนี้มันจึงจะ นะ มันจึงจะไปกั๋นได้ นี่นะ อันนี้เรื่อง นะ พระสารีบุตรเนี่ย ซึ่ง นะ เป๋นผู้ตี้เลิศทาง นะ ปัญญาเนี่ยนะ แล้วเนี่ย ไอ้นี่เปิ้นน่ะได้ดวงต๋าหันธรรมแล้ว หลังจากเปิ้นได้บวชแล้วเนี่ย นะ เปิ้นว่า15 วันนะ 15 วันนะ จึงจะได้สำเร็จเป๋นพระอรหันต์ สำหรับโกริตะ หรือว่าโมคคัลลานะนะ หลังจากตี้เปิ้นได้บวชมาอย่างแล้ว เปิ้น ใจ๊เวลาอยู่7 วันนะ 7 วัน หรือว่าครึ่งเดือนนี่ เปิ้นก็สำเร็จเป๋นพระอรหันต์ อันนี้เนี่ย เราเนี่ย ศึกษาเรื่องไอ้นี่ต่างๆ เนี่ย เรื่องคนเราเนี่ย บ่าเดี่ยวนี้นะ เนี่ย โลกเนี่ย มันเจริญอย่างใดนะ โลกนี่มันเจริญอย่างใด ก็ วันนี้ก็อยากจะเอาไอ้นี่นะ ธรรมเนี่ย ธรรม โลกาวุฒิ มาเทศนา โลกาวุฒิเนี่ย โลกมีความเจริญนะ เนี่ย ความเจริญในทางธรรมเนี่ย มันเป๋นยังไง มาเอาธรรมโลกาวุฒิมาเปรียบเทียบดู นะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตา หิตัง กะโล สังสาระปันธนัง สิโน อะหัง วันตามิ สัพพะตา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นประเสริฐ ติโลกัสมิง ในโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นประโยชนะ สัพพะสัตตา แก่สัตว์โลกตังมวล สังสาระปันธนัง สิโน อะหัง ปันธนัง สิโน อันติดอยู่ในสงสาร มักว่าเป๋นดั่งเจื้อก มัดไว้บ่สู่ได้เถิงนิพพานแห่งสัตว์โลกตังมวล เต้ามีแต่สัพพัญญูพระพุทธเจ้าหากได้มางเสียแล้วยังเจื้อกเหล็ก อันมัดไว้นั้นนาแล อะหัง อันว่าข้า วันตามิ ก็ไหว้ พุทธัง ยังพระพุทธเจ้าต๋นเป๋นตี้เปิ้ง ศิรสาด้วยหัวแห่งข้า สัพพะตา ในกาละทุกเมื่อ เย จนา อันว่าคนตังหลายฝูงใดก็ดี สมณพราหมณ์ต๋นนั้นใดก็อันดี และได้เอาพระพุทธเจ้าเป๋นตี้เปิ้งด้วยบทว่า พุทโธ เสฏโฐ นิ สมโณ คหัตโถ อันว่าคฤหัสถ์นักบวช ตังหลายฝูงนั้นก็หากจักได้ป๊นจากตุ๊กข์และโต้ษตังหลายในปัจจุปันนะอนาคตะไปหน้าจะแล ธัมโม มหา โค รัตโนติ โลเก สังสาเรนโต ปิตา สรณวา ธัมโม อันว่าพระสัทธรรมเจ้าอันได้ 84,000 พระธรรมขันธ์ สวากขาโต อันว่าพระพุทธเจ้า หากได้เตสนาดีนัก มหาโค รัตโน หากเป๋นแก้วดวงประเสริฐ อันนำเอาสัตว์โลกตังหลายหื้อข้ามป๊นจากฝั่งน้ำมหาสมุทรสาครนะ ฝั่งกำนา คือว่านิพพานเจ้าอันบ่ฮู้เฒ่า บ่ฮู้ต๋ายนั้นแล ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์และนักบวชก็ดี มีจีจวนเป๋นต้น มีเต้าพญาเสนาอำมาตย์เป๋นประธาน แม่นว่าเศรษฐีก็ดี มีใจ๋ใส่ศรัทธา ได้เอาพระพุทธเจ้าเป๋นตี้เปิ้ง ด้วยบทว่า มหาโค รัตโน โลเก สังสาเรนโต ปิตะอะระยัง สะอะปะสัตตะนะวา อุปะตัง ปะนะมามิ ธัมมัง อะหัง วันตามิ ศิรสา สะปะตา ดังนี้ไปไจ้ๆ ก็หากจักได้ป๊นจากยังกังวลอันตรายตังหลาย ตั้งแต่ปัจจุปันนะนี้ตลอดต่อเต้าว่า เถิงนิพพานเจ้าอันบ่ฮู้ตาม เถิงนิพพานเจ้าบ่หยาบจะแล สังโฆ วิสุทโธ วรทักขิเณยโย สันตินทริโย สะอะปะอาวาระปะหิอาโน อากุณเณหิ เนเกหิ สะมิทธิปัตโต อนาสะโวตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆะเจ้าต๋นนั้นบริสุทธิ์ด้วยศีล สมาธิ ด้วยศีล สมาธิ ปัญญา อันเป๋นสาวกะแห่งพระพุทธเจ้า อันมีอินทรีย์หากล้ำงับดีนัก หื้อหันผละต่อหน้า อันนาหื้อเป๋นนาบุญนา เป๋นนากุณ เปื้อหื้อสมฤทธีด้วยอายุหมั้นยืนยาว ประกอบไปด้วยเข้าของเงินคำ จ๊างม้า ข้าคน มนตรี ไฟฟ้า อาคาเมือง เหลือกว่าเต้าพญาเสนาอามาตย์ในจุมปูนี้ ทราบต่อเต้าเถิงนิพพาน อะหัง อันว่าข้า วันตามิ ก็ไหว้ สังฆัง ยังพระสังฆเจ้า อันหาสงสัยบ่ได้ ศิรสา ด้วยหัวแห่งข้า และโย พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง กโต อะหัง อันว่าข้าก็อาจถือเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นตี้เปิ้งแก่ข้า ติรัตนัง ยังแก้วตังสาม จุ่งหื้อผู้ข้าป่อยป๊นจาก ยังนะ ตุ๊กข์และภัยยะกังวลอันตรายต่างๆ เต๊อะ ส่วนตุ๊กข์ไร้เข็ญใจ๋ตังมวล ขออย่าได้อย่ามีแก่ข้า อุปาสกะ อุปาสิกาตังหลาย ตั้งแต่ปัจจุบันนะ อันนี้ตราบต่อเต้ารอดนิพพาน อิตังโลกัง อันว่าโลกอันนี้ มุญจิสสามิ จุ่งป่อยป๊นยังสัพพะตุ๊กข์ตังมวลแห่งผู้ข้าตังหลายแด่เต๊อะ ปะรัง ไปหน้า แต่นั้นจึงหื้อป๊นจากกรรมเวรด้วยดี จุ่งมีแก่ญาติกาวงศาสัมปันนะ วงศาอันมาก จุ่งประกอบอันด้วยมิตรสหาย มีเหย้าเรือนอันกว้างขวาง ประกอบไปด้วยข้าวของเงินคำอันมากกว่าโกฏิกว่าล้านเต๊อะ เหตุดังอั้น อหัง อันว่าข้า วันตามิ ก็ไหว้ยังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย จุ่งเป๋นตี้เปิ้งตั้งแต่จาตินี้ไป ตราบต่อเต้ารอดมหาเนรปานเจ้า จาและตะโต ถัดแต่นั้นเล่า จุ่งจักหื้อได้ยังจีวิต ด้วยอันข้าร่ำเปิงกึ๊ดใจ๋เถิง ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลายฝูงนั้นแม่นดังลือ ก็จุ่งหื้อข้าประกอบด้วยจีวิต และก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นแล มีสันใด ส่วนอันว่าสัตว์โลกตังหลาย ตังญิงจายอันตวนเตียวไปมาในวัฏสงสารอยู่ใจ๋ใจ๋ อย่าจุ่งจักมีจีวิตจิตใจ๋อันยืนยาว ตุ๊กจาติอย่าได้ประมาทในธรรมนะ ตังมวลจุ่งมีเต๊อะ หิ ด้วยมีแต่แล ข้าศีรสาด้วยหัวแห่งข้าอย่าได้มี ยังพยาธิสัพพะวะจาติ ตั้งแต่จาตินี้ตราบต่อเต้าจาติหน้า จุ่งหื้อตรัสฮู้ยังธรรม 84,000 พระธรรมขันธ์ อันพระพุทธเจ้าหากเตสนานั้นแล เย จะนา อันว่าคนตังหลาย ฝูงใดแลได้ฟังธรรมกูพระตถาคตะ อันจื้อว่าโลกาวุฒิดวงประเสริฐนี้ ก็หากจักสมฤทธีด้วยข้าวของเงินคำ แก้วแหวนแสนนะสิ่ง จ๊างม้า ข้าคนอันมากนัก จาและเต จะนา อันว่าคนตังหลายฝูงนั้น ก็จักประกอบไปด้วยอริยธนะเจ็ดประก๋าน คือว่าศรัทธา ธนัง ศีละ ธนัง หิริ ธนัง โอตตัปปะ ธนัง สุตตะ ธนัง จาคะ ธนัง ปัญญา ธนัง อันว่าข้าวของฝูงนี้ มีแก่ปุคคละผู้ใดก็หากจักจ๋ำเริญแก่ปุคคละผู้นั้นจะแล ปุคคละผู้ใด ญิงก็ดี จายก็ดี อัฏฐลิโตติ มักว่าบ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ สัพพะวะจาติ และ คละผู้ใดฟัง ได้ฟังธรรมอันจื้อว่าโลกาวุฒิดวงยิ่ง ดวงประเสริฐ ก็บ่หอนว่าจักมีอายุอันสั้นนา อันนามีนา สักอภาวะจาติจะและคนตังหลายฝูงนั้น กั๋นว่าเกิดมาก็หากจักตั้งอยู่ด้วยสุขสวัสดี ตุ๊กเมื่อจะและตลาบต่อเต้ารอดนิพพาน อันนาเป๋นสุขกว่าสุขตังมวลจะแล ปุคคละผู้ใดคือว่าคฤหัสถ์นักบวชมีใจ๋ใสศรัทธา ได้แต้มได้เขียนยังธรรมอันจื้อว่าโลกาวุฒิดวงประเสริฐนี้ด้วยอันเจื้อใสแต๊ ดังอั้นคนตังหลายฝูงนั้น แม่นว่าได้เกิดในจั๊นฟ้าก็จักยิ่งกว่าเตวดา อันเตวบุตร เตวดาตังหลาย มัวว่าจักประกอบไปด้วยสรีสัมปัตติจะแล คนตังหลายฝูงนั้น กั๋นว่าต๋ายจากเตวโลกได้ลงมาเกิดในเมืองคนนะ ก็จักประกอบไปด้วยความสุขตุ๊กเมื่อ ก็จักมีสุขในชมพูทวีปนะ บ่หยาดจะแล ปุคคละผู้ใดได้นะถือเอาธรรมนะ โลกาวุฒิดวงประเสริฐนะ เป๋นตี้จั้งตี้เปิ้งด้วยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง ดังนี้ ตุ๊กค่ำเจ๊าเอาเป๋นกรรมฐานดังอั้น อันว่าคนตังหลายฝูงนั้น ตะลิโตตาสิ ก็บ่จักได้เป๋นข้าต้านสักภาวะจาติ ก็เตี้ยงจักอันได้เป๋นนาเจ้าแก่ต้านตังหลาย ตุ๊กภาวะจาติวัฏฏะด้วยมีแต่แล เป๋นดังลือ คือเป๋นดังได้หื้อต้านจมจื้นยินดีแก่เฮาอันนั้นอาจา ขออาราธนาพระพุทธเจ้าจุ่งเตสนาหื้อแจ้งแก่ผู้ข้าตังหลาย แต่เต๊อะ เมื่อนั้นพระพุทธเจ้าก็กล่าวยังกำอันนี้ว่า ยะติตัง สุขัง โลเก ปัจจขัง เม ภวิสสติ สัพเพ เตนะ กุสเลนะ มะยัง สวัมหะเส ดังนี้ ภิกขเว อัน ภิกขเว ดูราภิกขุตังหลาย ยะติตัง มัวว่ายัง อิตัง ปุคคโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้ และโลกไปหน้า จึงจักขอเอาด้วยกำว่าปัจจขัง ก็จักป๋งลงยังต๋น และใจ๋แห่งข้า เปื้อหื้อสู่นิพพานอันป๊นจากตุ๊กข์ในสงสาร กล่าวคือว่าตุ๊กข์ในอบายตังสี่ก็ดี ภัยยะแต่โจ๋รมีเต้าพญา เสนาอามาตย์เป๋นต้นมาคุบจิงเอาว่าเข้าของสัมปัตติ คือเงินคำจ๊างม้า ก็หากเป๋นโจ๋รจ๋ำพวกนึ่ง โจ๋รอันนาแต่มากำนาจัดนาเสียยังจีวิต ก็เป๋นโจ๋รจ๋ำพวกนึ่ง คือว่าโจ๋รไฟไหม้แต่หอเฮือนหื้อฉิบหายนั้นแล จ๋ำพวกนึ่งโจ๋รแต่ลักแต่ต๋อ ก็ จ๋ำพวกนึ่ง จ๋นแต่เสี้ยนหนาน อันปักตี๋นปักมือ หื้อใก้หื้อปอง หื้อเป๋นหนองเป๋นเลือด ก็จ๋ำพวกนึ่ง คือว่าคนอันกระตำธรรม อันบ่ใจ้ธรรมกำสอนแห่งพระพุทธเจ้า มักว่ากระตำกองอันผิด เอามาสอนนะหื้อตกนรก นั้นจ๋ำพวกนึ่ง จ๋นแต่คนอันบ่ใจ้สัปปุริสะผู้ดีงามนะ อวดอ้างยอต๋นว่าตั๋วกูลุลวกงา นั้นตี้แต๊หากบ่ฮู้สัง เป๋นดั่งอัญญาทิฏฐิตังหลายนั้นแล จ๋นแต่จ๊างม้างัวควาย เป็ดไก่หมูหมาร้ายก็ดี จ๋นแต่งูจักเข็บแมงนาป่องต่อแตนนะ ตังหลายฝูงอันนั้นก็อาจเป๋นโจ๋รเสี้ยง และปุคคละผู้ใดใค่ป๊นจากยังโจ๋รตังหลายอันกล่าวมานี้ ก็หื้อจ๋ำเริญสวาธยายด้วยคาถาดังนี้ สัตตะ รัตนะสัมปันโน สมิทธินามะเตจะนา อันว่านาเตจะนาดังนี้ไป ใจ๋ใจ๋หากจักป๊นจะแล อยู่ด้วยอายุหมั้นยืนยาวในภาวะอันนี้ ตลอดต่อเต้ารอดเนรปานนะ นาบ่หยาดจะแล และปุคคละผู้ใดใค่เถิงนะ สุขในจาตินี้จาติหน้า ก็หื้อจ๋ำเริญด้วยคาถาอันนี้ว่า ยะติตัง ทิรัง โลเก ปัจจขัง เม ภวิสสติ ยะ ยาจามิ สะอะเป สะอะปะเปติ ไมหัง อิทธาวะรัง ดังนี้ไป ใจ๋ใจ๋อย่าได้หลงลืมนะเต๊อะ ก็หากจักป๊นจากโจ๋รตังมวลนะฝูงนั้นจะแล คือว่าป๊นจากภัยตังหลาย ตั้งแต่จาตินี้จาติหน้า ตลอดต่อเต้ารอดเนรปาน ในตี๋นตักสำนักพระอริยะเมตไตร เจ้าบ่สงสัยจะแล สะเจ บุญญยะ ขยันนา ตัสสะ บุญญ บุญญะ หิ อาวาสะเปเตนะ กุสะเลนะ มะยัง ตัสสะ ตะตัมหิ เส ดังนี้ปุคคละผู้ใดมีบุญสมปานหากหอมยับ หามาแต่ก่อนก็บ่หอนว่าจักได้ต้องตุ๊กข์สักเตื้อ จักสักเตื้อสักภาวะจาติ ก็เต้าจักประกอบไปด้วยเข้าของเงินคำ จ๊างม้า ยุตั้งได้กิ๋นได้กระตำบุญไปใจ๋ใจ๋ รักษาศีลไปใจ๋ใจ๋จะแล ตุมเห อันว่าสูต้านตังหลาย อันนาบุญหากได้กระตำมาแล้วแก่สูต้านตังหลาย บุญแห่งข้าก็ดีประก๋านนึ่ง ศีลแห่งข้าก็ดี อันได้รักษาไว้ในกาล หื้อเป๋นอุปนิสัยก้ำจู๋สู่ต้านตังหลาย ในจาตินี้จาติหน้า ตลอดต่อเต้ารอดเนรปานจะแล สัพเพเตนะ กุสะเลนะ ด้วยกุศลบุญอันสู่ต้านตังหลายหากได้กระตำมา นี้แล ตัสสะ มัวว่า ตุมหากัง แก่สู่ต้านตังหลาย อิสยะนา ใฝ่มักยังบุญนา ดังอั้นจุ่งจักแต้มนาเขียนยังธรรมดวงประเสริฐนี้ ไว้ก้ำจู๋ศาสนาพระพุทธเจ้าหื้อรอด 5,000 ภวัสสา จุ่งจักมีเต๊อะ ทุกขลัง วัฏโลกัสมิง ติอารัสสะ รัตนะตะนา กะอาตัง ติอาระอาติ ติสะอาระนัง อาวุตะเลเนวะ จิอาระสุขัง อนุภาวะโตติ ดังนี้เป๋นต้น และวัฏฏะด้วยนี้แต๊ ส่วนอันว่าตุ๊กข์อันมีในโลกอันนี้และโลกหน้า อย่าหื้อมีแก่ข้าและสูต้านตังหลาย หื้อได้ประกอบไปด้วยสุขทุกเมื่อเต๊อะ บุญยังอันว่าบุญอันนาสูต้านตังหลาย หากได้กระตำมาเป๋นตี้เปิ้ง ติอาสะระเน พะเลนะ ด้วยอันเอาแก้วตังสามเป๋นตี้เปิ้งอันมาก หากหื้อตานด้วยดีนั้น เตวดาตังหลาย หากกระตำสักการะปู๋จาตุ๊กเมื่อ ก็เปื้อได้ฟังธรรมดวงนี้ และได้สังวาสสวาธยายด้วยคาถา อันกล่าวไว้แต่ปายหลังมานั้นแล กะตัง หากได้กระตำบุญแต่กาละอันใด แม่นว่าได้กระตำไว้ในตี้ใดตี้นึ่งก็ดี เมื่อไปลูนก็หากจักวุฒิจ๋ำเริญ ด้วยเข้าของสัมปัตติอันมากนัก แม่นว่าอายุก็หากวุฒิจ๋ำเริญยืนยาวด้วย 120 ปี๋ ก็บ่ยินอิดยินฮอดสักอาตี มีเสียงอันนาภัยเป๋นดังเสียงแมงว้าง มีเสียงกวางเป๋นดังเสียงมหาพรหม มีเสียงโก่มเป๋นดังเสียงนกกระวีก ก็ยังประกอบไปด้วยก๋ำลังอันแรง เป๋นดังเมื่อมีอายุได้ 20 ปี๋ 30 ปี๋ ก็หากเป๋นด้วยเตจะพละบุญอันนาได้สร้างและฟังธรรมมหาโลกาวุฒิสูตรดวงนี้ แม่นว่าเป๋นเต๊าพญาเสวยราชสัมปัตติ ก็หากยิ่งกว่าเต๊าพญาฝูงอันเป๋นมาแล้วแต่ก่อนนั้น และบ้านเมืองก็หากกั๋นกุ้งรุ่งเรืองด้วยเข้าของสัมปัตติ ก็หากเต๋มไปด้วยบ้านน้อยเมืองใหญ่ บ้านทิติเต๋มไป ทิติเต๋ม ป้อแม่ไก่ลาเติงก๋านแม่นนาม ว่า ห้อมล้อมยังปราสาท ลอดตุ๊กก้ำตุ๊กปาย ใผบ่อาจจักกระตำร้ายได้นั้นแล ประก๋านนึ่งแม่นว่าปื๊นปราสาท เอาละ วันนี้นี่ เรื่องธรรมโลกาวุฒินี่นะ อันนี้เฮาก็เอามา นะ พิจารณาว่ามันเป๋นอย่างใด เนี่ย มันเป๋นอย่างใดตี้จะแก้ไขจีวิตของเฮานั้น อันนี้ก็เป๋น มันก็เป๋นครูเหมือนกั๋นนะ ธรรมโลกาวุฒิ เป๋นครูตี้จะสอนเฮาเนี่ย ว่าจะหื้อเฮานั้น วุฒิจ๋ำเริญอย่างใด เนี่ย แล้วบ่หื้อไปในอบายภูมิเนี่ยนะ หื้อเฮาเนี่ย บ่ไปภูมิตี้ต่ำนะ ไปในภูมิตี้สูงๆ ขึ้น ตลอดเถิงเนี่ย ได้เถิงนิพพาน เมื่อแล้วนี้ ก็เนี่ยได้ไปเนี่ย ได้ไปกล่าวธรรมเทศนาวันตี้ 9 นะ ตี้โครงก๋านหลวง โครงก๋านหลวง ก็ได้กล่าวเถิงเนี่ย ธรรมเนี่ย โลกาวุฒิและธรรมสลากลิเนี่ย เป๋นก๋านตี้สืบจะต๋า ธรรมสืบจะต๋า ก็ฮู้สึกว่านั้นดีนะ เปื้อว่าเป๋นก๋านฉลองในก๋านขึ้นต้นปี๋ใหม่ แล้วก็เฮาเรียกว่าเนี่ย เฮากล่าวเถิงธรรมสลากลินี่ก็คือก๋านก๋ำจัดนิวรณ์นะ นิวรณ์น่ะคือสิ่งตี้เจื้อน สิ่งตี้กั้นจิตใจ๋ของเฮาบ่หื้อได้บรรลุความดี เรียกว่านิวรณ์เนี่ย มีห้า หนึ่ง กามฉันทะ พอใจ๋รักใคร่ในอารมณ์ตี้ชอบใจ๋ มีรูปเป๋นต้นเรียกกามฉันท์ สอง ปองร้ายผู้อื่นเรียกพยาบาท สาม ความตี้จิตหดหู่และเคลิบเคลิ้มเรียกถีนมิทธะ สี่ ฟุ้งซ่านและรำคาญเรียกอุทธัจจะกุกกุจจะ ห้า ลังเลบ่หื้อตกลงได้เรียกว่าวิจิกิจฉา อันนี้เฮาก็ได้กล่าวธรรมสลากลิกับธรรมนะ โลกาวุฒินี่ แล้วก็นะ เพียงแต่ย่อๆ นะ บ่ได้เอาละเอียด เอารายละเอียด วันนี้ก็เอาธรรมโลกาวุฒิมาเทศนา นะ ก็เปื้อเป๋นก๋านสืบจะต๋าเหมือนกั๋นนะ วันนี้เป๋นวันครู อย่างตี้ว่านะ ครูอย่างใจ๋ อย่างเฮาได้ศึกษามา พระสารีบุตรกับพระโมคคัลลานะ เปิ้นก็แสวงหาครูนะ แต่ว่าครูแบบตาง อย่างว่าสอนแบบตางโลกๆ ก็ไปตางอย่าง ถ้าสอนแบบตางเนี่ย ธรรมนี่ก็หมายความว่าต้องหาตางตี้จะป๊นน่ะนะ ตางตี้จะป๊นทุกข์นั้นอย่างใด เนี่ย อันใดเนี่ย อันใดตี้มันบ่ป๊นทุกข์ ต้านก็บ่นั่นน่ะ เพราะว่าบางทีก็ต้านนั้นอยู่แล้ว เนี่ย ต้านมีอินทรีย์แก่กล้าแล้วนะ อินทรีย์แก่กล้าทางด้านต๋า ทางด้านหู ทางด้านจมูก ทางด้านลิ้น ทางด้านก๋าย และทางด้านจิตใจ๋เนี่ย มันแก่กล้าแล้วเนี่ย มันก็จะไปแต่ความป๊นทุกข์ พอได้ฟังเนี่ย เพียงเล็กน้อยนะ ธรรมเหล่าใดเกิดแต่เหตุ พระศาสดาย่อมตรัสเหตุแห่งธรรมนั้น เนี่ย นี่ มันเหตุมันเกิดมาอย่าง เนี่ย ธรรม เหตุมันเกิดมาอย่างใด ตุ๊กข์มันเกิดมาอย่างใด เหตุของตุ๊กข์มันมาอย่างใด ตางดับตุ๊กข์อย่างใด ข้อตี้จะแบบปฏิบัติหื้อเถิงความดับทุกข์นั้นอย่างใด นี่ อันนี้ เรื่องอริยสัจสี่นี่ก็ต้องเอามาศึกษามาพิจารณา วันนี้ก็กึ๊ดว่าได้เวลาแล้ว ก็ขออนุโมทนากับต้านพระครูวิศวัตร และต้านพระครูปริยัติ และท่านผู้ฟังทั้งหลายก็ขอหื้อมีความสุขความเจริญโดยทั่วหน้ากั๋น ขออนุโมทนา ชั่วคราว วัดบ้านแพะ ตำบลบ้านเป้า อำเภอแม่แตง จังหวัดเชียงใหม่ ขอเชิญญาติโยมและศิษยานุศิษย์ทุกท่าน ในวันที่ 25 ถึง 29 มกราคม พุทธศักราช 2566 วันที่ 25 เดือนมกราคม เวลา 10 นาฬิกา พระสงฆ์เถรานุเถระ 12 รูป สวดพุทธมนต์ธรรมนิยามสูตร